హలో ఫ్రెండ్స్, వెల్కమ్ టు చెరీస్ బార్బీ గర్ల్ ఛానల్. మీకు ఈరోజు మంచి హెయిర్ టిప్ ఒకటి చెప్తాను. హెయిర్ ఫాల్ ఉన్న వాళ్ళకి, తొందరగా పెరగాలనుకున్న వాళ్ళకి, డాండ్రఫ్ ఉన్న వాళ్ళకి ఈ టిప్ చాలా యూజ్ అవుతుంది. మందార పాకులు మన హెయిర్కి ఎంత మంచిదో అందరికీ తెలిసి ఉంటుంది. కొత్తగా నేను చెప్పేది ఏముంటుందో, మందార పాకులు కోసుకుంటున్నాను. నేను ఫస్ట్ మందార పాకుతో పాటు గోరింటాకు కూడా వెళ్ళి కోసుకుంటున్నాను. గోరింటాకు, మందారపు మన హెయిర్కి చాలా మంచిది. ఫుల్గా ఆకులు వచ్చేసినాయి. ఈ రెండు కోసేసుకున్నాక ఇప్పుడు వీటిని బాగా వాష్ చేసుకుంటున్నాను. ఆకులకి దుమ్ము పట్టేసి ఉంటుంది కాబట్టి ఆకుల్ని వాటర్తో వాష్ చేసుకొని మిక్సీ జార్ తీసుకొని ఆకులు మిక్సీలోకి వేసి పెరుగు కూడా వేస్తున్నాను. పెరుగు కూడా వేసుకున్న తర్వాత దీన్ని పేస్ట్గా చేసుకోవాలి. ఈ పేస్ట్ని హెయిర్ స్టార్టింగ్ నుంచి లాస్ట్ వరకు పూసుకొని ఒక హాఫ్ అన్ అవర్ అలా వెయిట్ చేసి మళ్ళీ తర్వాత గోరువెచ్చని వాటర్తో వాష్ చేసుకుంటే హెయిర్కి చాలా బాగుంటుంది. హెయిర్ ఫాల్ తగ్గుతుంది, డాండ్రఫ్ తగ్గుతుంది. మంత్లీ ఒకసారి ఈ టిప్ పాటిస్తే హెయిర్ బాగుంటుంది. ఇప్పుడు నేను ఏం చేస్తున్నానంటే ఆనియన్ పరోటా. సీత మన ఇంటికి వచ్చిన గెస్ట్ కదా, సీతకి ఆనియన్ పరోటా అంటే చాలా ఇష్టం. ఆనియన్ పరోటా చేస్తున్నాను. దానికి ఒక ఉల్లిపాయ, ఒక పచ్చిమిర్చి, కొత్తిమీర తీసుకొని సన్నగా తరుక్కొని అందులోకి సాల్ట్ యాడ్ చేస్తున్నాను. ఆనియన్కి ఏ టేస్ట్ లేకుండా ఉంటుంది, అందుకని దీనికి ఆనియన్కి, పచ్చిమిర్చికి సాల్ట్ వేసి, ఆర్గానో వేసి దీన్ని బాగా మిక్స్ చేస్తే చపాతీ లోపల ఉన్న ఈ స్టఫ్ చాలా బాగుంటుందన్నమాట. ఇప్పుడు చపాతీ ముద్ద తీసుకొని మనం సాల్ట్ ఇవన్నీ వేసుకున్న వాటిని బాగా మిక్స్ చేసి దాన్ని చపాతీ రుద్ది దాని మధ్యలో ఈ స్టఫ్ పెట్టాలన్నమాట. ఫస్ట్ 2 సైడ్స్ జాయిన్ చేసుకొని మళ్ళీ 4 సైడ్స్ జాయిన్ చేసుకొని దీన్ని ఒక బాల్గా చేసుకొని చపాతీ లాగా స్లోగా రుద్దుకోవాలి. చపాతీ రుద్దుకున్న తర్వాత సిమ్లో పెట్టుకోకుండా, హై పెట్టుకోకుండా మీడియంలో పెట్టుకొని ఈ ఆనియన్ పరాటాని కాల్చాలన్నమాట. దీనికి ఆయిల్ కొంచెం ఎక్కువగానే అవుతుంది. ఆయిల్ 1 స్పూన్ పోసుకొని బాగా కాల్చుకోవాలన్నమాట. స్లోగా కాల్చుకున్న తర్వాత పక్కకు టర్న్ చేసుకొని కాలుస్తున్నాను. నాకు ఆనియన్ పరోటా కన్నా ఆలు పరోటా చాలా ఇష్టం. ఆలు పరోటాలకి పెరుగు, ఆవకాయ, ఊరగాయ ఉంటే ఇంకా బాగుంటుంది. కానీ మన గెస్ట్ గారేమో ఆనియన్ పరోటా అడిగారు. మన ఏమి ఆనియన్ పరోటా, టమాటా కర్రీ రెడీ అయిపోయింది. మేము తినేసి అనుకుంటున్నాం. ఓకే ఫ్రెండ్స్, మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి మా ఛానల్ని. నెక్స్ట్ వీడియోలో కలుస్తాం. బాయ్ ఫ్రెండ్స్.